간다. 아이고 꼬라지가 안 온다. 이거 주는 거 없지 그래. 끊어. 올라간다. 이제 맛봤다. 이야 잘 먹네. 약간 손만 나오네. 아빠 저기 있다. 이 너무 많이 주면 안 되는 거 아이가? 네 굶었는데 뭐. 그만 줘라 이제. 몇 개나 줘? 3개. 됐다 3개면. 이제 봐 올린다 봐. 가져가. 응? 이 끌까?